พฤศจิกายน 2568 นะ วันนี้ก็เป็นวันพระ วันลอยกระทงนะ ตามสมมติโลกอะ ลอยกระทงในพุทธศาสนาก็มีอยู่เด้ มีอยู่ในอินเดีย ลอยกระทงในพุทธศาสนาก็หมายถึงไปบูชาละ บูชาลอยพระพุทธบาท อยู่ตื้อแม่น้ำเด้ ลอยพระพุทธบาท พระพุทธเจ้า ลงไปกราบไปไหว้บ่ได้ก็บูชาทางน้ำเอา อันนี้จุดธูปจุดเทียนบูชาลอยพระพุทธบาท ที่เฮาเคารพนั่นล่ะ รอยเท้าพระพุทธเจ้าประทับไว้ ปมแม่น้ำ มันมีอยู่แม่น้ำอหย่างบ่นี้ ลืมแล้วล่ะ อินเดีย เขาเจ้าไปบูชา มันลงไปกราบไปไหว้บ่ได้แม่นบ่ ลอยกระทงเอาแหละ บูชาให้มันลอยไป บูชาระลึกถึงคำสอนเพิ่นนั่นแหละ บูชา อามิสบูชา เห็นบ่ เอาวัตถุมาบูชา เอาดอกไม้ธูปเทียนมาบูชา ระลึกถึงคุณพระพุทธเจ้า กราบไหว้ นี่แหละ ก็เป็นการนอบน้อมระลึกถึงคุณ เพื่อเข้าถึงนั่นแหละ เข้าถึงคำสอนที่เฮาศรัทธาเคารพ เคารพศรัทธา ก็หมายว่าความเชื่อ บูชา หมายว่าบูชา ไม่แม่นบูชาอ้อนวอน บูชาเพื่อว่าเคารพเชื่อฟังในสิ่งที่เพิ่นสอน คือเฮาเคารพพ่อแม่ เฮาก็ต้องเชื่อฟังพ่อแม่แม่นบ่ ทำตามเพิ่น เพิ่นปรารถนาดีให้เฮาได้พบความสุข ได้มีงานทำ ได้เรียนหนังสือ อันนี้แหละ ต้องฟังครู ฟังอาจารย์ ฟังพ่อฟังแม่ นี่แหละ เคารพ เชื่อถือ เชื่อฟัง เคารพพระพุทธเจ้า บูชาพระพุทธเจ้า ด้วยการมาลอยกระทงตามสมมุติโลก แต่ว่าสมมุติโลกเขาบอกว่าบูชาแม่คงคาเนาะ แม่คงคาเนี่ย คือแม่น้ำนั่นล่ะ บูชาระลึกถึงน้ำที่เฮาใช้ มันก็ได้คือกันนั่นล่ะ ระลึกถึงคุณประโยชน์ที่เฮาได้รับจากสิ่งนี้ คุณของแม่น้ำเฮาใช้ ควรที่ใช้น้ำแนวใดให้มันบ่ให้น้ำเสียเนี่ย นี่ก็มีประโยชน์คือกันได้ เห็นบ่ เห็นคุณของแม่น้ำ เห็นคุณของแผ่นดิน เห็นคุณของต้นไม้ เฮาก็บ่ทำลายต้นไม้ เห็นบ่ บ่ตัดต้นไม้ถิ่ม มันให้ความร่มเงา ให้ความธรรมชาติที่เย็น เห็นคุณแม่น้ำก็บ่เฮ็ดให้แม่น้ำเสีย รักษาแม่น้ำ ก็มีประโยชน์คือกัน บูชาแม่น้ำในโลก ในบูชาในทางพุทธศาสนาก็คือว่าละ เอาลอยกระทงก็ระลึกถึงคุณพระพุทธเจ้า ไปลอยกระทง ตอนเฮาไปอินเดียเนาะ ก็ไปลอยอยู่ได้ แม่น้ำคงคาละ เขาก็มีการเผาศพข้างแม่น้ำ แม่น แล้วก็ถิ่มลงแม่น้ำไปเลย เผาแล้วก็ถิ่มลงซากศพ บ่มีดับ เพราะว่าแม่นคนเผาศพแถวแม่น้ำนะ ไฟบ่มีดับ มันมีการเผาศพอยู่ตลอด เพราะว่าเขามีความเชื่อว่ามาเผาใกล้แม่น้ำแล้วก็ลอยลงไปนี่มันสิได้ขึ้นสวรรค์ เป็นความเชื่อ เขาก็เอา คนก็ลงไปอาบน้ำ ล้างกระตนล้างกระตัวอยู่ในแม่น้ำอันนั้นแหละ ที่เขาเผาศพนั่นแหละ ล้างบาปก็คือความเชื่อเขา ล้างบาปไปแน่ ชำระกายสะอาด มีสิ่งศักดิ์สิทธิ์ นี่แหละ ความเชื่อในโลก มันมีหลากหลาย เชื่อแบบนั้น เชื่อแบบนี้ เพราะว่าเฮาเกิดมา เฮาก็มายึดถือ เชื่อถือในคำสอนนั้น แล้วก็มีการเชื่อมาแนวนั้น เห็นปะ คือเฮามีความเชื่อผีมาแต่ก่อน เชื่อเจ้าปู่เจ้าตาเจ้าดอน ต้องไปเลี้ยงเจ้าปู่ ก็มีความเชื่อมา เนี่ย ความเชื่อที่ว่าเพิ่นสิซอยเฮา ปกปักรักษาเฮา แม่นบ่ เนี่ย แต่ละคน แต่ละหม่อง แต่ละพื้นที่ แต่ละประเทศ หรือแม้แต่ประเทศเฮาก็มีความเชื่อหลากหลาย เชื่อเจ้าแม่ เจ้าพ่อ เจ้าปู่ เจ้าดอน เชื่อผี เขาก็ทำพิธีกรรมแนวนั้นแนวนี้ ตามความเชื่อในแต่ละหมู่บ้าน ก็มีความแตกต่างกัน บ่ได้ผิด บ่ได้ถืกดอก ความเชื่อเนี่ย มันเป็นความบ่รู้จริงอะนะ ก็เชื่อมาว่า คือมนุษย์นี่ คือพระพุทธเจ้าสอนละ มนุษย์เนี่ย เมื่อเกิดมีภัยคุกคามแล้ว มันก็ต้องอาศัยที่พึ่งแม่นบ่ อิหยังน้อสิซอยเฮา ที่พึ่งทางใจ สิ่งศักดิ์สิทธิ์ เจ้าปู่เจ้าดอน เทวดงเทวดา คือว่า ภูตผีปีศาจ มาคอยปกป้องรักษาเด้อ ก็มีความเชื่อกันมา เชื่อเรื่องผี ผีเฮ็ดผิดที่ผิดทางก็ว่าผีเฮ็ด เห็นบ่ ก็เลยต้องทำพิธีอิหยังแก้ พอดีขึ้นมา ก็เลยเป็นความเชื่อ ยึดถือกันมา มันก็บ่ผิดบ่ถูกนะ แต่ความเชื่อในพุทธศาสนาเนี่ย เพิ่นสอนให้เรียนรู้ปัญญา เรียนรู้ให้เกิดความรู้จริงอะนะ บ่มีหยังมาเฮ็ดให้เฮาเป็นสุขเป็นทุกข์ได้ดอก เฮ็ดให้อิหยัง เฮ็ดให้เฮาป่วยดอก ผีบ่ได้มาเฮ็ดให้เฮาป่วยดอก มันป่วยมา ร่างกายมันป่วย มันเป็นย้อนเหตุปัจจัย เป็นย้อนกรรมแน่ นี่แหละ สิได้มาเป็นโรคเป็นภัยนั่นนี่ มันบ่แม่นอิหยังเฮ็ดให้เฮาเจ็บป่วยดอก ก็มีอยู่แหละ สิ่งที่เฮ็ดให้เฮาเจ็บป่วยได้ ก็อาจสิเป็นกรรมของเฮาที่เฮาเฮ็ดมาส่วนหนึ่งก็ได้ ถ้าเฮาบ่เฮ็ดกรรมชั่ว เฮาก็สิบ่ได้รับผลที่เป็นทุกข์ ถ้าเฮาเฮ็ดความดี อันนั้นแหละความดีนั่นแหละ เฮ็ดให้เฮาได้พบความสุข ความดีนั่นแหละคุ้มครองเจ้าของ เพิ่นจั่งว่าให้รักษาศีล ศีลนั่นแหละคุ้มครอง ธรรมนี่แหละคุ้มครอง ธรรมนั่นแหละย่อมคุ้มครองผู้ประพฤติธรรม ศีลนั่นแหละย่อมคุ้มครองรักษาตัวเจ้าของ นั่นแหละคือศีลธรรมนั่นแหละ ที่คุ้มครองให้เฮาได้ประสบกับความสุข คือคุณงามความดีนั่นแหละ จั่งว่าสิ่งที่เฮาจะได้ความสุข เฮาก็ต้องมาทำบุญ มารักษาศีล มาภาวนา เป็นเหตุให้พบกับความสุข เนี่ย ทุกศาสนาจึงสอนให้คนทำความดี เพราะว่าสิได้พบกับความสุข แม่นบ่ล่ะ นี่แหละ ตายไปก็ไปเกิดเป็นเทวดาได้ ไปสวรรค์นั่นแหละ คือความสุขของสัตว์โลก ที่สิได้เสพสุขกับสิ่งนั้นสิ่งนี้ พุทธศาสนาก็สอนคือกัน สอนให้ทำความดี สอนให้ทำบุญ เพราะว่ามันสิได้ความสุขทั้งในชาติปัจจุบัน และอนาคตชาติ คือชาติหน้าล่ะ ปัจจุบันชาติก็คือชาตินี้ก็ได้ทำความดี ได้ทำบุญก็มีความสุข เนี่ย ผลของการให้มันก็รู้สึกสบายใจ แม่นบ่ สิ่งที่เฮาสิได้มาเนี่ย เฮาต้องให้ไปก่อนได้ อย่าไปคิดได้ว่าถ้าบ่ให้นี่อย่าหวังว่าจะได้ มันคำเว้านี่มันก็มันสะกิดใจอยู่ได้ ถ้าบ่เคยให้อย่าหวังได้ว่าสิได้ แม่นบ่ มันก็แม่น มันก็หมายถึงการให้ทานนะ เฮาบ่เคยให้หยัง บ่เคยทำทาน เฮาสิได้หยังคืนมา มันบ่ได้ เฮายิ้มให้กระจก แม่นบ่ กระจกก็ยังสะท้อนกลับมาเฮาด้วยรอยยิ้ม เฮาหน้าบูด กระจกก็หน้าบูดคือเฮา ก็หมายถึงทำดีได้ดี ทำชั่วได้ชั่วหั่นล่ะ นั้นทำดีเฮาก็ต้องได้รับผลดีคืนมา ให้ทานเฮาก็ต้องได้รับทานที่เฮาให้คืนมาคือกัน เพียงแต่ว่ามันยังบ่ให้ผลนะ อาจสิได้ผลชาติหน้าก็ได้ เฮ็ดทานไปเรื่อยๆ นั่นนี่ ผลมันอาจสิบ่ได้ร่ำได้รวย เขาคือทำบุญปะ เขาคือรวยรวดรวดรวด บางคนปะ เขาคือถืกเลขว่า เห็นบ่ ก็เหตุปัจจัยเขา มันบ่คือเดียว แต่ว่าเฮ็ดแนวดีมันก็ต้องได้ดีอยู่แล้ว บ่ว่าสิบ่ให้ผลชาตินี้ ชาติหน้ามันก็ต้องได้ผล หรือว่าชาติต่อไปก็ได้ เห็นบ่ เพราะเหตุที่เฮาทำชั่วมาหลาย บางทีเฮาก็ต้องยอมรับ แม่นบ่ เฮาก็เลยได้รับทุกข์อยู่ตลอดเลยชาตินี้ ทั้งที่ว่าบางคนก็ทำความดีตลอดในชาตินี้ แต่เป็นหยังคือมันคือบ่ได้รับความสุข คือได้รับแต่ความทุกข์ นั่นแหละมันบาปหลายอยู่ มันก็เฮ็ดความดีไปเรื่อยๆ อย่าไปท้อ บาปมันหลาย สะสมความดี สติปัญญา เฮาก็เว้าดุๆ อยู่ว่า โดยเฉพาะเฮาได้มาบวชอยู่ในวัดนี่ เนี่ย โอกาสได้ทำบุญ ได้ทำความดี ได้ละลายบาปเนี่ย มันมีให้แล้ว ดีกว่าไปคลุกคลีอยู่ในโลกฆราวาสอันนี้ มัน โอ้ย สื่อกระตุ้นในกามมันหลาย แม่นบ่ โอกาสที่จะมีสติเนี่ย มันก็บ่มี มันมีน้อย บ่มีผู้มาเตือน มานี่โอกาสได้อยู่วัด ได้มารับสื่อ ได้มาทำความเห็นให้ถูกต้องในหลักพุทธศาสนา เฮาก็สิมีความละอายต่อบาป เกรงกลัวต่อบาป โอ้ คิดไม่ดีนี่มันก็เป็นบาปเนาะ เห็นบ่ มันก็หมายถึงมโนกรรม ความคิด เห็นบ่ มันก็เป็นกรรมคือกันได้ ความคิดไม่ดี คิดซังเขา คิดฮ้ายเขา หรือแม้แต่คิดกับหมา กับสัตว์ กับดิน กับฟ้าอากาศต่างๆ นี่นะ มันก็เป็นกรรมของเฮา เห็นบ่ เฮาก็เป็นทุกข์ นั่นแหละวิบากกรรม เฮ็ดให้เจ้าของทุกข์ เพราะบ่ฉลาดในการรักษาจิต หรือว่าเรียนรู้ที่จะให้เจ้าของเกิดปัญญา มันก็เลยคิดบ่เป็น มีแต่คิดให้เจ้าของเสพ คิดให้เจ้าของทุกข์ มีแต่ตัวแต่ตน นี่แหละ อาศัยกิจกรรมในวัดก็บ่ได้ก่อให้เกิดประโยชน์ มีแต่เพลินไปกับสังขารที่บ่เที่ยง เฮ็ดบุญเฮ็ดทานก็มีแต่เสพบุญเสพทานไป ว่าได้รับความสุข มันก็ดีอยู่ในการที่จะปรุงแต่งให้ได้ทำบุญ แต่ว่ามันก็บ่เที่ยง บุญกะ มันคือสังขาร เห็นบ่ นั้นพุทธเจ้าจึงสอนต่อไปว่า ทำดีมันดีแล้ว แต่ว่าให้มีความฉลาดในดีนั้นนำ ถ้ามีความฉลาดในดี หมายถึงว่ามีความเข้าใจในบุญ แม่นบ่ เฮาก็สิเห็นว่ามันคือสังขารที่บ่เที่ยง แม้ว่าสิได้รับความสุขจากสังขารที่ปรุงแต่งให้เป็นสุข มันก็ดับดับ เป็นเทวดาคือว่าหั่นล่ะ มีความสุขก็ดับ เกิดมาเป็นเศรษฐี มีเงินใช้ อยากได้หยังก็ซื้อมากิน แนวแซ่บ แล้วก็ดับไป อยากเบิ่งหยังก็ขี่รถไปเบิ่ง แนวมันสวยงาม เบิ่งแล้วก็ดับไป อ่ะ มันเที่ยงอยู่บ่ แล้วมันก็ต้องแก่ในนี้คู่มื้อ อาศัยสิ่งปรากฏ เสพไปเรื่อยๆ เรื่อยๆ บ่เมื่อยบ่ บ่เบื่อบ่ คือสิหลงต่อไปบ่ อันนี้มันหลงสังขารหมดแล้วอะ โง่อยู่ ภาษาธรรมเนี่ย อันนี้แหละมันโง่นะ หลงในสังขารเนี่ย เพิ่นว่าเพิ่นมีเงินมีความสุข มีเงินแล้วสิซื้อหยังก็ได้ ไปไสก็ได้ ไปเบิ่งหั่นเบิ่ง ก็ไปนั่นละ มันทุกข์นั่นละ มันทุกข์ได้ มันจั่งไปหาเบิ่งอันนั้น ไปหากินอันนี้ แก้ให้เจ้าของได้เสพกับอารมณ์ที่พอใจ แล้วก็ว่าเจ้าของมีความสุข พระอรหันต์ผู้ปฏิบัติธรรมไม่เห็นสภาพจิตที่มันหลงกับรูปเสียงกลิ่นรส เพิ่นจึงฝึกใจที่บ่ให้มันหลงเนี่ย นี่มันต้องมาแก้ไขใจตรงนี้ เพื่อบ่ให้มันมีกิเลส บ่ให้มันมีความอยากในรูปเสียงกลิ่นรส ความอยากนะ นี่มันความอยาก อยากพ้นทุกข์มันก็อีกแบบหนึ่งได้ อันนี้มันอยากในรูปเสียงกลิ่นรส อยากเสพแบบตัวตนน่ะ นี่นะ ต้องมีเฮา แล้วก็มีสิ่งปรากฏ อันนี้เรื่องของสัตว์โลกนี่ มันสิมีอุปาทานขันธ์นะ ตัวนี้เราต้องอุปาทานขันธ์ คือมีตัวตน แล้วก็ต้องมีสิ่งปรากฏ บ่ว่ารูปเสียงกลิ่นรสก็ตามที่เฮาเห็น แล้วมันก็ปรุงแต่งให้เป็นสุขเป็นทุกข์ นี่แหละคือว่ากิเลส บ่ว่าสุขก็ตาม คือเฮามาทำบุญ เฮามีความสุข นี่มันก็คือกิเลสอยู่ได้ นี่ยังเป็นทุกข์อยู่ได้ นี่คือว่ามัน เรียกว่า แต่ว่าทางโลกก็ว่าสุข แม่นบ่ ภาษาสัตว์โลก ที่ว่าต้องท่องเที่ยวไปตามกรรมหั่นน่ะ ก็ว่าสุขกันละ แต่ว่ามันบ่เที่ยง เป็นเทวดาก็บ่เที่ยง ก็ยังบอกอยู่ เป็นเศรษฐีก็บ่เที่ยง ก็ต้องตายจาก ต้องพลัดพรากจากสมบัติที่เจ้าของหามาได้ว่ารวย เงินหมื่น เงินแสน เงินล้านได้มาว่า ดีอกดีใจกัน จะได้ใช้เงิน นี่แหละ นี่แหละสุขของคฤหัสถ์ พุทธเจ้าเพิ่นว่า สุขกับการมีเงิน มีทรัพย์ สุขกับการใช้ทรัพย์ สุขจากการเฮ็ดงานบ่มีโทษ เห็นบ่ มีความสุขของชีวิตคฤหัสถ์ มีสุขแนวนี้ ชีวิตเฮาเห็นอยู่บ่ กินข้าวแซ่บก็ว่าสุขแม่นบ่ ลองกินข้าวบ่แซ่บเด้อ อาหารที่บ่ถือปะก็ทุกข์แม่นบ่ น่ะ อันนั้นได้คือกิเลส เฮาต้องศึกษาที่บ่มีตัวตนมาสุขทุกข์กับหยัง ถึงแม้ว่ากินอาหารแซ่บ ก็ต้องศึกษาว่ามันเป็นธรรมดาแหละ เดี๋ยวมันก็ดับไป เนี่ย ทีนี้เฮาศึกษานี่มันสิเบื่อเลย เบื่อว่า สิไปสุขทุกข์กับหยังเนาะ มันธรรมดา โอ้ อันนี้เนาะ พระพุทธเจ้าเพิ่นสอนให้เรียนรู้ทุกข์ จริงๆ มันคือทุกข์ทั้งหมด สุขบ่มี เฮาหลงว่าสุขคือทุกข์ที่พอทนได้ มันบ่ได้แม่นสุขได้นี่นะ เฮาพอทนได้อยู่ได้นี่นะ เห็นบ่ วันนี้มันเลยเริ่มทุกข์ขึ้นนี่ เห็นบ่ เห็นเว้าธรรมะไปโดนๆ นี่มันก็เริ่มหิวข้าวแล้ว แล้วก็เริ่มทุกข์ แล้วก็เริ่มทนบ่ไหว ก็คือเว้าโดนแท้ พระอาจารย์ คือเว้าโดน หิวข้าวแล้ว เห็นบ่ เริ่มทุกข์หลายแล้ว เริ่มทุกข์หลาย ทนไม่ไหว ทนไม่ไหวแล้ว กูบ่อยู่แล้ว กูไปหากินข้าว เห็นบ่ คือบักทอง เห็นบ่ ฆ่าแม่ มันเป็นย้อนหยังจึงฆ่าแม่ ทุกข์ทนได้ยาก ทีแรกก็ทุกข์ทนได้ง่ายอยู่ แม่นบ่ ตอนไปไถนาแต่เช้าลงไปเฮ็ดนาก็มันยังมีหิว มันก็ทุกข์ มันพอทนได้ มันก็นั่ง มันหิวข้าว มันก็มานั่งท่า แม่ไปไสน้อ คือนานมาแท้ เนี่ยไปวัดบ่หรือไปหยัง คือมาสายแท้นี่ จนหิวจนตาลาย เห็นบ่ ทนไม่ไหว กูหิว กูหน้ามืดแล้ว เป็นได้นี้กันได้ คน เห็นบ่ ทนไม่ไหว บ่สนเลยว่าคนที่เจ้าของเอา เอาข้าวมาให้คือแม่ที่เลี้ยงเจ้าของมา ต้องฆ่า เห็นบ่ คน ทุบให้ตาย เนี่ยกิเลสตัณหา ทุกข์ที่บีบคั้นจิตใจเจ้าของนี่ มันมีสนหน้าไผได้ มีสนเรื่องบาปเรื่องบุญ มันมีแต่เห็นแก่ตัว มีแต่ความยึดมั่นว่าอีหยังเฮ็ดให้กูบ่พอใจเนี่ย บ่สนละ หน้าไหนก็ตาม กิเลสมันเป็นได้นี่ อัตตาตัวตนนี่ล่ะ ถึงว่ามันเป็นเหตุของทุกข์ เฮามาทำลายตัวตน เฮาสิบ่มีความหลงในร่างกาย ในเสื้อผ้าหน้าแพร ในยศถาบรรดาศักดิ์ อันนี้มันสิ่งสมมุติทั้งหมดในโลก เป็นตำรวจ เป็นหมอ เป็นครู สมมุติ อันนี้ผัดมาเป็นแล้วผัดหลงว่ากูเก่ง กูเป็นครูได้ เป็นหมอได้ เป็นตำรวจได้ มึงเป็นไผอยู่ หลงตัวหลงตนกันอยู่ ร่างกายเน่าๆ บ่ได้ศึกษาพิจารณา สุดท้ายก็ตายคือกัน มันก็ดีอยู่ ได้ทำหน้าที่สมมุติโลกเป็นครู ทำประโยชน์หยังให้มัน คือเกิดกรรมดีกับเจ้าของ ให้ประโยชน์กับผู้อื่นได้รับความรู้ แม่นบ่ เป็นครูสอนให้เด็กเป็นคนดี สอนให้เคารพพ่อแม่ สอนให้เป็นคนดีอะนะ เขาก็สิได้ความสุข แม่นบ่ ทำความดี นี่มันบางคนก็หลง แต่ว่าทุกคนน่ะมันก็มีดีมีโสเนาะ ทุกอาชีพนั่นล่ะ ครูดีก็มี ครูบ่ดีก็มี ตำรวจดีก็มี ตำรวจบ่ดีก็มี แม้แต่พระคือกัน พระดีก็มี พระไม่ดีก็มี เห็นบ่ ขนาดมาศึกษาธรรมเพื่อให้เรียนรู้ทุกข์ที่เกิดขึ้นจากอุปาทานขันธ์ ก็ยังบ่ฮู้ได้ เห็นบ่ ก็ยังทำตัวให้เจ้าของเป็นทุกข์ พระผูกคอตายก็มี มันเครียดมันทุกข์นั่นแหละ จั่งผูกคอตาย แม่นบ่ มีคือกันได้ เห็นบ่ ว่าได้มาบวชเป็นพระแล้วสิมีความสุขบ่ทุกข์ ก็ย้อนว่าบ่ศึกษาธรรมะ ทั้งที่ว่าเจ้าของมาบวชมาเรียนรู้หนทางที่ออกจากทุกข์ พัดแฮ่งทุกข์ เห็นบ่ แฮ่งโง่ตื่ม นี่มันก็นี่แหละ มันมีเข้าใจจุดประสงค์ของวัด จุดประสงค์คำสอนพุทธเจ้าที่เฮามาเคารพบูชา มารู้หนทางพ้นทุกข์ บัดแฮ่งเฮ็ดให้เจ้าของทุกข์ มันแม่นบ่ มันแฮ่งสบายอยู่แม่นบ่ มาบวชแฮ่งสบายบ่แม่นบ่ แฮ่งสบาย ใส่ผ้าเหลืองแล้ว โอ้ย สบายใจ บ่มีภาระทางโลก บัดแฮ่งทุกข์ นี่มันบ่เข้าใจธรรมะพระพุทธเจ้าแม่นบ่ ญาติโยมเข้ามาวัดแทนที่เราสบายใจ บัดมานินทาผู้นั้นผู้นี้ มาจ้องเบิ่งพระ อาจารย์เป็นแนวนั้น ครูบาเป็นนี่ แม่ชีแม่พราหมณ์เป็นแนวนั้น ผู้นั้นก็คือบ่เข้าวัด เนี่ย เราไปสนใจแต่ผู้นั้นผู้นี้อะนะ ไม่ได้เข้าใจจุดประสงค์เจ้าของว่าเข้ามาวัด มาศึกษาธรรมะพระพุทธเจ้า เพื่อให้เจ้าของนี่ได้เรียนรู้สังขารที่บ่เที่ยง ร่างกายที่บ่แม่นของเฮา ผัวที่บ่แม่นผัวเฮา ลูกบ่แม่นลูกเฮา สักมื้อหนึ่งก็ต้องพลัดพรากจากกัน เฮามีความตายเป็นธรรมดา เฮามีความเจ็บไข้เป็นธรรมดา โอ้ เฮามาสวดมนต์ทำวัตรแล้วพิจารณาบทสวดมนต์ คือคำสอนพุทธเจ้าแล้ว โอ้ มันว่าง สบาย เฮาบ่ย้านตายแล้ว เฮาฮู้แล้ว เห็นบ่ ศึกษาธรรมะแล้ว เห็นบ่ ถ้าผู้เข้าใจธรรมะ ผู้มีกรรมฐาน สิบ่ย้านตาย เพราะเห็นความตายเป็นธรรมดา เพิ่นก็ยังบอกอยู่ เห็นความพลัดพรากเป็นธรรมดา เจ็บป่วยก็ศึกษาธรรมะ บ่แม่นโอดอวยคร่ำครวญ กรรมอีหยังข้าน้อย คือเจ็บป่วย กรรมหยังข้าน้อย คือได้ผัวบ่ดี ได้ลูกบ่ดี ลูกก็ติดยา ผัวก็ขี้เหล้า มันกรรมหยัง มันสิบ่คร่ำครวญเด้ มันสิเรียนรู้เลยว่า มันก็กรรมอีหลีหั่นแหละ แต่ว่าปฏิบัติธรรมก็มองเป็นธรรมได้บัดนี้ กรรมของเขาบัดนี้ เฮาสิบ่ยึดมั่นถือมั่นเขา เฮาสิมองจิตเจ้าของให้มันเป็นธรรม บ่ให้ทุกข์กับไผ ธรรมชาติธรรมดา มันมีการเกี่ยวข้องกับคนบ่ดีก็เบิ่งเขาไป มันได้เป็นผัวเป็นเมียเป็นลูกกันแล้วก็ได้เกี่ยวข้องกัน ลูกศิษย์มาเป็นครูบาอาจารย์ก็ได้มาสอน คนดีคนบ่ดีเยอะแยะเข้ามา ก็บอกก็สอนไป เขาเชื่อบ่เชื่อ อ้าว แล้วแต่เขา เห็นบ่ นี่ครูบาอาจารย์เพิ่นแสดงให้เห็นอยู่ การทำหน้าที่โดยบ่ทุกข์ ต้องมีธรรมในใจ พ่อแม่มีธรรมในใจก็บ่ทุกข์กับลูก เมียมีธรรมะในใจก็บ่ทุกข์กับผัว ผัวสิเป็นแนวเลอ สิไปมีกิ๊ก เอ้า ก็ปล่อย เพราะว่ามันบ่พ้อนะ บ่พ้อ คือคนไปมีเมีย มีน้อย มีผัวใหม่เนี่ย คือเขามีกิเลส มีความหลงในกามนั่นแหละ เห็นบ่ คือเฮามาศึกษาธรรมเนี่ยสิเห็นเลยว่า มันแม่นอีหลี มันยังมีความ หลงอยู่ ยังโง่อยู่ ยังต้องการเสพความสุขจากอันนั้นอันนี้ ก็คือรูปเสียงกลิ่นรสนั่นแหละ อันนี้แหละก็ยังเป็นทุกข์เนี่ยแหละ เขาบ่มีทางพ้นทุกข์ได้หรอก เพราะว่ายังหลงอยู่ในกาม ฉะนั้นการออกมาบวชนี่ก็มาศึกษาธรรม การเข้ามาวัด เฮาก็ต้องมาเรียนรู้ทุกข์ ให้เข้าใจกามที่มันเป็น เฮ็ดให้เฮาทุกข์ ที่จิตที่มันมีกิเลสนี่มันจั่งหลงกาม ถ้าเฮาศึกษาเข้าใจทุกข์ เข้าใจเหตุของทุกข์แล้วมันก็สิหาหั่นแหละฮะ เข้าใจเหตุ แม่นบ่ เข้าใจเหตุว่าสาเหตุ หมายถึงว่าเข้าใจโรคอะนะ โรคนี่มันเฮ็ดให้เฮาเจ็บปวด เป็นไข้นี่ก็ต้องหายามากิน มันทุกข์นี่แหละ อันนี้กิเลสตัณหานี่แหละคือโรคร้าย ที่ฝังแน่นในจิตใจ แล้วเอายาหยังมาทำลายมาฆ่ากิเลส มันมีแต่ธรรมะนี่แหละ ธรรมโอสถ ยาพุทธเจ้านี่แหละ คือทำลายตัวตน ละลายอุปาทานขันธ์ เรียนรู้ว่ากายใจบ่แม่นเฮา โอ้ มันก็แม่นอีหลี แม่นบ่ มาศึกษาอีหลีแล้ว มันยึดมั่นถือมั่นหยังบ่ได้ เนี่ย มันซื่อในทางพุทธศาสนาหรือว่าคำสอนเนี่ย เป็นสิ่งสำคัญเลย ชาวพุทธเฮา ชาวบ้านเฮาเข้ามาวัด ต้องมาเรียนรู้เรื่องคำสอนพุทธเจ้าให้มันเข้าใจ เฮาสิดำรงชีวิตแบบบ่กังวลกับไผเลยอะนะ เพราะว่าชีวิตมันเป็นของเจ้าของ กรรมก็เป็นของเจ้าของเด้ ของตัวไผตัวมันเด้ บ่เกี่ยวกับผัวกับเมียเด้ ซอยกันบ่ได้เด้ เห็นบ่ ความคิด ความสุข ความทุกข์ มันนึกคิดปรุงแต่งกับหยัง มันก็ตัวเฮาทั้งหมด แม่นบ่ รู้สึกชอบบ่ชอบ พอใจบ่พอใจ ก็อยู่ในสติปัญญาของเจ้าของทั้งหมด พระอรหันต์เจ้าผู้มีสติปัญญา เพิ่นเลยบ่ทุกข์กับอีหยัง ถึงแม้สิเกี่ยวข้องกับไผ ซอยเบาะธรรมะอยู่ สอนอยู่ แต่เพิ่นบ่ทุกข์ บ่สุข เพ้อสุข เพ้อพ้นทุกข์ได้ เพิ่นก็บ่ได้แม่นดีอกดีใจ พระพุทธเจ้าสอน ผู้พ้นทุกข์ได้ก็เป็นเรื่องของเขา เขาพ้นทุกข์ได้ก็พอยินดี แต่บ่มีตัวตนมายินดีเด้ เนี่ย มันเป็นในนี้ได้จิตพระอรหันต์ อยากให้พ้นทุกข์ อยากให้พบความสุข นี่คือความเมตตาที่หาประมาณมิได้ของพระพุทธเจ้า นี่ทีนี้เฮามาเข้าใจธรรมนี่ เฮาก็อยากให้เพื่อน เหมือนเพื่อนพี่น้องผู้ร่วมทุกข์ สัตว์ทั้งหลายคือกันนั่นแหละนะ สัพเพสัตตาที่เฮาแผ่เมตตา สัตว์ทั้งหลายนี่ที่เกิดมาเป็นเพื่อนร่วมทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมด เป็นสัตว์โลกนำกันทั้งหมด เขาต้องเวียนว่ายตายเกิด ถ้าเขายังบ่ฮู้ธรรมะ บ่ฮู้จักหนทางออกจากทุกข์ โดยเฉพาะคนที่เกิดมาบ่ฮู้สัจธรรม ทางออกจากทุกข์เนี่ย ผู้มารู้ธรรมก็จะเบาะทางออกจากทุกข์ แม่นบ่ ทางที่นำพาให้เฮาได้พบ ก็คือความสุข ก็คือนิพพานนั่นล่ะ และการปฏิบัติธรรมมันบ่แม่นเรื่องยาก มันบ่แม่นเรื่องที่ไกลเกินเอื้อม มันบ่แม่นว่าเฮาอยู่เฮือนอยู่ซานปฏิบัติบ่ได้ ปฏิบัติได้ บ่เกี่ยวผ้าเหลืองผ้าขาว มันเกี่ยวกับนี่เนี่ย นี่เรื่องการมาฟังนี่แหละ สัมมาทิฏฐินี่มันคือสิ่งที่ต้องทำความเข้าใจให้ถูกต้องได้ เป็นหัวหอก มันเรื่องของใจอะนะ คือปัญญาหั่นล่ะ คือความรู้ หรือว่าความที่เฮาบ่รู้ หมายถึงว่าความโง่อะนะ เฮาบ่รู้ว่าทุกข์มันเกิดขึ้นมาเพราะมีตัวตนนี่ เฮาบ่ฮู้แม่นบ่ เนี่ย มันก็เลยคิดว่ามันเป็นย้อนผู้นั้นย้อนผู้นี้ ย้อนบ่มีเงิน มันก็เลยทุกข์ แท้จริงแล้วทุกข์มีเพราะมีอุปาทานขันธ์ มีความหลงว่าเป็นตัวเฮา เมื่อเฮาได้อีหยังดังใจเฮาก็ว่าสุข ก็นี่ก็เป็นความหลง เพราะบ่รู้ก็คือว่าโง่หั่นล่ะ ฉะนั้นเมื่อบ่ศึกษาธรรมมันก็เลยหลงไปตามเชื่อของโลก เชื่อของความเห็นผิดที่ว่าได้อีหยัง พอได้สัมผัสรูปที่น่าพอใจแล้วเป็นสุข เห็นบ่ มันก็เป็นเรื่องของกาม เนี่ย มันหลงไปแนวนั้น โลกเขาหลงไปแนวนั้น หลงว่าได้เสพกามแล้วมีความสุข แต่พระพุทธเจ้าผู้เข้าใจธรรม มาฮู้เหตุของทุกข์ จั่งเรียนรู้จิตใจเจ้าของที่จะบ่ให้หลงในรูปเสียงกลิ่นรส อยู่แบบตามเหตุตามปัจจัย โดยเฉพาะมาเป็นพระนี่ บอก บิณฑบาตได้หยังกะฉันไป บ่เรียกร้องหยัง เบิ่งจิตเบิ่งใจเจ้าของ มึงสิจะได้หยัง มึงสิจะกินหยังแซ่บนะ เนี่ยเป็นพระเห็นบ่ เพิ่นธุดงค์ไปเนี่ย ก็ฝึกใจเจ้าของได้ ไปอยู่กลางป่าช้า ไปเจอเสือเนี่ยนะ ในนี้บ่ สมัยก่อนเพิ่นยังได้ฝึกหนัก แต่มันก็คือเหตุปัจจัยเพิ่นที่เกิดมาในยุคที่มีผีหลาย มีเสือสัตว์หลาย ช้างหลาย เห็นบ่ นะ เหตุปัจจัยของหลวงปู่หลวงตาเพิ่น ที่ต้องเผชิญกับเหตุปัจจัยที่ต้องฝึกแบบทุกข์นั่นล่ะ แต่ทีนี้เหตุปัจจัยของเฮานี่ เอ้ย ก็ยังว่าอยู่ มันบุญหลาย เหตุปัจจัยสบายอีหลี ธรรมะมีให้พบครบ สถานที่ก็มีให้ปฏิบัติ เทศน์ก็มีให้ฟัง ธรรมะก็ง่ายๆ ให้เฮาได้ปฏิบัติ แค่เอาความโง่ออก แค่เอาความโง่ออก นี่ง่ายๆ นี่ ปฏิบัติธรรมมันนี่ยากหยังนี่ บ่ต้องเฮ็ดหยัง บ่ต้องทำหยัง บ่ต้องปฏิบัติธรรมหยังเลย มันบ่เกี่ยวกับชุดเหลืองชุดขาวเลย บ่เกี่ยวกับการธุดงค์เลย มันเกี่ยวแต่ว่าความเข้าใจ นี่ ความเข้าใจถึงที่สุด คือมารู้ความคิดเจ้าของ เนี่ย รู้คิดว่าสิ่งต่างๆ เนี่ยนะ ที่มันปรากฏเนี่ยนะ นี่ มันไม่ได้เป็นหยัง มันแค่สิ่งสมมุติ เฮาเอาภาษาไปใส่ซื่อๆ แท้จริงมันก็เป็นของเขา ไปตามเหตุปัจจัยของสิ่งนั้นแหละ แม้นอยู่มันบ่เที่ยง แต่เมื่อเข้าใจว่ามันบ่เที่ยง มันก็เข้าใจแล้วมันก็บ่เว้าหยัง เห็นบ่ เป็นอนัตตาคือกัน บังคับบัญชาหยังบ่ได้ มันก็เป็นไป